హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. గత 3 రోజుల నుండి మనకు వచ్చే ఫోన్ కాల్స్ ఏదైనా సరే సమస్య ఏంది అంటే, సరే మా కోడి గురక పెడుతుంది, గురక సంబంధించినటువంటి వ్యాధి వచ్చేది ఇబ్బంది పడుతుంది, మనం ఏం చేయాలి అని అయితే మనకు వైజాగ్ నుండి, విజయవాడ నుండి, మహబూబ్నగర్ నుండి, నెల్లూరు నుండి ఇంకా ఇతర ఎవరు చేసినా కూడా మనకు వచ్చే సమస్య ఇది అని చెప్పడం జరుగుతూ ఉంది. ఈ గురక పెట్టి కోడి కూర్చుంటా ఉంది అని చెప్పి వాళ్ళు మనకు చెప్తా ఉన్నారు. మరి అసలు సమస్య ఎందుకు వస్తుంది అని ఫస్ట్ మనము తెలుసుకోవాలి. తర్వాత సమస్య మనము ఏం ట్రీట్మెంట్ చేయాలని మనము తెలుసుకోవాలి. ఈ గురక అనేది సాధారణంగా వాతావరణ మార్పులను బట్టి అది వచ్చేటువంటి వ్యాధి. వాతావరణం మారినప్పుడు ఇప్పుడు చలి అధికంగా ఉంటా ఉంది. ఈ వాతావరణ మార్పులను బట్టి దాని యొక్క గొంతు ఇన్ఫెక్షన్స్ వలన, శ్వాస నాళాల ఇన్ఫెక్షన్స్ వలన అది ఎంతో కొంత ఇన్ఫెక్షన్ సోకినప్పుడు కొద్దిగా వాపు వస్తూ ఉంటుంది, కొద్దిగా తెమ్మడ లాంటిది, జిగురు లాంటిది ఆ ఇన్ఫెక్షన్ ద్వారా కారుతూ ఉంటుంది. అది అంతా ఫామ్ అయి మనకి గొంతులో ఆగిపోతూ ఉంటుంది. ఈ గొంతు ఇన్ఫెక్షన్ కానీ శ్వాసనాళ ఇన్ఫెక్షన్ వలన వచ్చిన జిగురు ఏదైతే ఉంటుందో అది అంతా జామ్ అయి గొంతులో ఆగిపోవడం వలన అది శ్వాస తీసుకోవడం ఇబ్బంది పడి గురక పెట్టడం జరుగుతూ ఉంటుంది. ఈ గురక అనేది మనం తొందరగా గుర్తుపట్టి ట్రీట్మెంట్ చేస్తే మనకు కోడి తొందరగా రికవర్ అవుతూ ఉంటుంది. మనం ఇంకా నిర్లక్ష్యం చేయడం వలన అది అదే విధంగా ఉండడం వలన సిఆర్డి కావచ్చు, లేకపోతే కొరేజా కింద అది పడిపోయే అవకాశం ఉంటుంది. ఈ గురక వ్యాధి ముందు మనం గమనించినప్పుడు మరి ఏం చేయాలి? గురక పెట్టింది కోడి అంటే శ్వాసనాళ ఇన్ఫెక్షన్స్ కానీ దీనికి గొంతు ఇన్ఫెక్షన్స్ వలన ఈ గురక అనేది మనకు ప్రారంభమవుతూ ఉంటుంది. యాంటీబయాటిక్ దాన్ని వాడుతూ ఉండాలి. యాంటీబయాటిక్ ఎప్పుడు కూడా మనకు 2 రకాలు ఉంటాయి. ఒకటి లిక్విడ్ రూపంలో ఉంటుంది, ఒకటి పౌడర్ రూపంలో ఉంటుంది. మన అందరూ సారాన్ని తెలుసు. మనకు ఈ నియోడెక్స్పోర్ట్ అనేది ప్రతి ఒక్కరికి కూడా ఐడియా ఉంటుంది. ఈ నియోడెక్స్పోర్ట్ అనేది మనకు ప్రతి ఒక్కరికి కూడా ఐడియా ఉంటుంది. దీంతోపాటు విమ్రాల్ కూడా ఉంటుంది. అందరం ఇది వాడుతూ ఉన్నాం. అయితే కొన్ని ఏరియాలలో ఇది దొరకవచ్చు, లేక దొరకకపోవచ్చు. మనకు లిక్విడ్ రూపంలో కూడా దొరుకుతూ ఉంటుంది. ఎండోప్లాక్సిన్ కానీ, రెస్పీ ఫిట్ కానీ, ఇంకా మనకు బైరోసిన్ కానీ, మనకి ఈ విధంగా మనకు యాంటీబయాటిక్ దొరుకుతూ ఉంటుంది. ఎప్పుడు కూడా ఈ ఇన్ఫెక్షన్స్ వలన అది కంట్రోల్ కావాలి అంటే మనకు యాంటీబయాటిక్ ఖచ్చితంగా వాడాలి. కోడి ముదిరిన తర్వాత ట్రీట్మెంట్ అనేది కొద్దిగా ప్రాసెస్ ఎక్కువైతూ ఉంటుంది, కానీ మనం తొందరగా గుర్తుపడితే ఇమ్మీడియట్లీ మనకు రికవర్ అవుతూ ఉంటుంది. ఎప్పుడు కూడా గురక పెట్టింది అంటే మీ దాని నోట్లో చూసినట్లయితే ఎంతో కొంత తెమ్మడ జామ్ అవుతూ ఉంటుంది. కళ్ళ నుండి ఊసు గారుతూ ఉంటుంది. కళ్ళ నుండి ఊసు గారే స్థాయి వచ్చిందంటే అది చిన్నగా కొరేజా కిందికి ఆ యొక్క వ్యాధి అనేది మరలిపోతూ ఉంటుంది. తెమ్మడ జామ్ అవుతూ ఉంటుంది, ముక్కు నుండి జిగురు గారుతూ ఉంటుంది. ఇవన్నీ మనము అబ్జర్వేషన్లు మన కంటికి అవే లక్షణాలు అవి. ఇవి ఉన్నప్పుడు మనమైతే యాంటీబయాటిక్ రెస్పీ ఫిట్ అనేది ఉంటుంది. రెస్పీ ఫిట్ ఇది యాంటీబయాటిక్. ఇది సిఆర్డి కానీ, కొరేజా కానీ, ఇతర వ్యాధులకు ఈ ఇన్ఫెక్షన్స్ మెయిన్గా ఉన్నప్పుడు శ్వాస సంబంధించిన ఇన్ఫెక్షన్స్ ఏవైతే ఉంటాయో వాటిని త్వరగా కంట్రోల్ చేస్తూ ఉంటుంది. అది లిక్విడ్ మనకు. అది ఈ రెస్పీ ఫిట్ అనేది లిక్విడ్. ఇది మనం ఏం చేసుకోవాలంటే మనకు చిన్నపిల్లలకైతే 1 ml 1 లీటర్, పెద్ద కోళ్ళకైతే 2 ml 1 లీటర్ వాడుతూ ఉండాలి. లేదు మనకి అందుబాటులో లేదు, ఈ నియోడెక్స్పోర్ట్ ఉంది, ఈ నియోడెక్స్పోర్ట్ ఉన్న వారైతే మనం వాడుకోవచ్చు. 1 గ్రామ్ 1 లీటర్, చిన్నపిల్లలకైతే 1/2 గ్రామ్ 1 లీటర్, పెద్ద కోళ్ళకైతే 1 గ్రామ్ 1 లీటర్. ఈ విధంగా వాడాలి. ఏ మెడిసిన్ వాడినా 3 రోజులు లేకపోతే 5 రోజులు మాత్రం మనము వాడుతూ ఉండాలి. దీంతో పాటు మీ కోడి కొద్దిగా గురక పెట్టినప్పుడు దానికి ఆయాసం ఉంటుంది, శ్వాస సరిగా అందది, ఫీడ్ తీసుకోదు కనుక అప్పుడు కోడి వీక్ అవుతూ ఉంటుంది. ఆ కోడి వీక్ కాకుండా ఉండాలంటే మనము ఈ విమ్రాల్, ఇది AD3C, ఇది లిక్విడ్ మనకు. అదే వాటర్లో 1 ml 1 లీటర్ చొప్పున దీనిలో మనము అయితే వాడుకోవచ్చు. ఇవి వాడినప్పుడు మన కోడి తొందరగా రికవర్ అవుతూ ఉంటుంది. ప్రతి ఒక్కరు తెలుసుకోండి, గురక వ్యాధి వచ్చింది అంటే దాని గొంతు ఇన్ఫెక్షన్ లేక శ్వాస నాళాల ఇన్ఫెక్షన్ వల్ల అది వస్తూ ఉంటుంది. వాతావరణ మార్పులను బట్టి వస్తూ ఉంటుంది, కానీ అది అంత ప్రమాదకరమైన వ్యాధి కాదు. కానీ క్రమంగా అది ఏమైతే ఉంటుందంటే సిఆర్డి కింద, కొరేజా కింద పడిపోయే అవకాశం ఉంటుంది. కనుక మనం ఏం చేయాలి? ముందుగా ట్రీట్మెంట్ చేయాలి. ఫ్రెండ్స్, మన యొక్క ఛానల్ అయితే కొత్తగా చూసేవారు ఎవరైనా ఉన్నట్లయితే
సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. మీ రిలేషన్లో కూడా వాళ్ళకు తెలియపరచండి. మీకు డౌట్స్ ఉంటే కామెంట్లో తెలియపరచండి. ఓకే ఫ్రెండ్స్.